껍질을요 더욱더 효과 있게 약성 좋게 활용할 수 있는 방법이 있다고 해서 알아볼까 합니다. 자, 하나하나 살펴볼게요. 첫 번째는요. 맛과 영양 잡은 양파 껍질짜 원한다면 이것과 함께 끓여라. 자, 양파 껍질짜와 요것을 함께 끓이래요. 바로 귤 껍질과 함께 활용하시면 좋대요. 네, 교수님. 귤 껍질을 그 한의학에서는 한약재로 쓰면서 흔히 귤피라고 이야기합니다. 그리고 이제 그 껍질을 오랫동안 말려놓은 거를 진피라고 이야기하는데 기본적으로 행기거담 작용이라고 해서 기를 많이 돌려줘서 우리 몸에 울체된 기를 많이 풀어줍니다. 그래서 화병이 있으신 분들한테도 많이 쓰기도 하고요. 또 담을 없애기 때문에 가래가 있거나 기침이 있을 때 이런 감기 증상에도 이제 많은 효과가 있고요. 또 이 귤 껍질 속에는 그 비타민 P가 있는데요. 그게 이제 비타민 C와 합쳐져서 우리 모세혈관에 어떤 그 흐름이 잘 되게 튼튼하게 만들어줘서 출혈이 생기거나 또 멍이 들거나 하는 걸 빨리 좀 풀어줄 수 있거든요. 그래서 이 두 가지가 합쳐지면 전체적으로 혈액이 더욱더 순환이 더 잘 되게 하는 그런 것도 되겠고요. 또 이제 향긋한 맛도 더 할 수 있어서 더 좋을 것 같습니다. 저도 사실은 그 양파 껍질 차를 그래서 몇 번 먹어봤는데 이게 사실 맛으로만 따지면 양파가 그냥 수영하고 나간 물맛이에요. 이게 밍밍하고 네 맛도 내 맛도 없어. 그래서 귤 껍질을 좀 넣으면은 확 잡아주지 않을까. 그거 한번 해볼게요, 선생님. 일단 물에다가 이제 요 양파 껍질하고요. 귤을요 말렸는데 이거 말리지 않으면 요새 귤 나오잖아요. 깨끗하게 세척해서 그냥 그 젖은 것도 괜찮아요. 근데 많이 넣지 마시고요. 이거 말린 거구나. 저는 요 정도만 넣었으면 좋겠어요. 그 비율 한번 보실게요. 요 정도. 네, 요 정도만. 그러니까 귤 반 개 정도. 그렇게 넣고 끓이시게 되면은 그 약간 양파에 그 약간 냄새가 있잖아요. 그거를 귤에 사실은 귤 껍질이 굉장히 향이 좋거든요. 그거를 살짝 낮춰줘서 드시기가 굉장히 편해요. 그걸 끓이면 이제 어떻게 되는 건가요? 이렇게 되는 거죠. 자, 한번 가볼게요. 바글바글 끓고 좀 있네요. 요거 색깔 진한 거 보이신가요, 이거? 이렇게 보면은 이렇게 건더기도 해서, 좀. 귤 껍질이 이렇게 보이죠. 이렇게. 귤 껍질도 보이고. 이렇게. 그래서 제가 차로 한번 드려볼게요. 한번 보겠습니다. 자, 지금은 사실은 제가 방송이라 보여드리려고 티백 주머니에 딱 안 했는데 체에다가 걸러서 이렇게 드시면 돼요. 집에서 이제 거름망들 있으니까 맞아요. 배보자기 같은 데다가 하셔도 되고 따뜻하게 드시면 될 것 같아요. 자, 이렇게 해서 저도 한번 먹어볼까요? 왜냐면 천천히 마셔야 되니까 밑에 그냥 걸르지 않고 먹어도 좋을 것 같아요. 뜨거우니까 사실은 조금 식혔다가 조금만 한 개만. 향이 진짜. 귤 그 껍질 향이 있잖아요. 그 향이 나면서도 양파의 그 냄새가 조금 이렇게 가셔지는 거. 맞습니다. 일단 중요한 게 기분이야. 건강해질 것 같은 느낌. 그리고 이제 어르신들이 뭐 유자차나 이런 청으로 차를 드시면 설탕 걱정 많이 하시는데 요거는 그렇지 않아. 달아요. 아니 달지 않아요. 굉장히 달지 않고 향만 아주 진하게 우러나는 맛이에요. 그러니까 귤 껍질로 상큼한 맛도 더해.